আমারে কিছু বিষয়ও দেওয়া অইছে, আর দুই তিনটা আয়াতে কারিমাও তিলাওয়াত করছি। ওটাইন সামনে রাখিয়া এবং সেই বিষয়রেও সামনে রাখিয়া আমি সংক্ষেপে আলোচনা করমু। আমি কোরআনে পাকর এক সূরার কয়েকটা আয়াত তিলাওয়াত করছি। এই সূরা অইলো সূরায়ে মুমিনুন। আর এই মুমিনুনর প্রারম্ভিক আয়াতগুলার মধ্যে আল্লাহ তাআলায় প্রকৃত মুমিন কারা, এরার কিছু গুণাবলী বর্ণনা করছইন। ইমান এমন এক নিয়ামত, যে নিয়ামতর কুনু মূল্য অইতো পারে না, কুনু মূল্য নাই। কিন্তু আফসোসর বিষয়, আমরা এত বড় নিয়ামত পাওয়া সত্ত্বেও সেই নিয়ামতর কদরদানি করি না, সেই নিয়ামতর গুরুত্ব বুঝি না। এই ইমানর ভিত্তিতে আল্লাহ তাআলায় জন্নতো দিবা। যার ইমান থাকতো নায়, কোরআনে পাকো আল্লাহ তাআলায় বর্ণনা কররা যে যারার ইমান নাই, যদি তারা এই পৃথিবীর মধ্যে যত সম্পদ এবং এই পৃথিবীর মতো আরো পৃথিবী এবং তার মধ্যে যে সম্পদ, অর্থাৎ এই পৃথিবীর ডবল সম্পদ যদি আনিয়া দেয় আল্লাহর কাছে আর কয়, "আল্লাহ, ইমান তো নাই, কিন্তু এই সমস্ত সম্পদ আমরা আপনার সামনে রাখলাম, আমরারে জন্নতো দিলাও", তো আল্লাহ তাআলায় ফরমাইতরা, তারার এই রিকোয়েস্টরে গ্রহণ করা অইতো নায়। এত মূল্যবান নিয়ামত ইমান। আর যে ইমান আল্লাহ তাআলায় আমরারে, আমরার কুনু রিকোয়েস্ট ছাড়া, আমরার কুনু খুঁজা ছাড়া আল্লাহ তাআলায় অটোমেটিক দিলাইছইন। তো আমরার দায়িত্ব অইলো এই ইমান কিতা, ইমানর হেফাজত কিলা করা লাগে, ইমানর ভিত্তিতে কিতা কিতা গুণাবলী আমরার ভিতরে থাকতে লাগবো, এইগুলা বুঝতাম এবং বুঝিয়া আমরার ভিতরে সেই গুণাবলীগুলা আনতাম। আজান কেমন দূর অইল? এটা তো অন্য খানো। আচ্ছা। অন্য জায়গাত আইও কোন, তিনটা লোক। তো ইমানদারর কয়েকটা গুণাবলী থাকতে লাগে। এই গুণাবলী না অইলে ইমান আপনার কমপ্লিট অইতো নায়। এর মধ্যে, এই আয়াতর মধ্যে কিছু গুণাবলী বর্ণনা করা অইছে, সারা নায়, কিছু। আরো বিভিন্ন আয়াতো বিভিন্ন গুণাবলী বর্ণনা করা অইছে, হাদিসেও বিভিন্ন গুণাবলী বর্ণনা করা অইছে। তো এই আয়াতো যেগুলা বর্ণনা করা অইছে, প্রথমে ওগুলা আমি আলোচনা করমু, কিন্তু তার আগে আমি দুই একটা কথা কইমু। যে দেখইন, ইমান অর্থ অইলো বিশ্বাস করা। কিতা বিশ্বাস করা? যে জিনিস আমরার চউখে দেখছি না। যেমন আল্লাহ সুবহানাহু ওয়া তাআলা, আল্লাহ তাআলায় আমরারে সৃষ্টি করছইন, আল্লাহ তাআলারে আমরা দেখছি না, জন্নত দুজখ দেখছি না, ওগুলার উপরে ইয়াকিন করা। আল্লাহর রসুল অকলর উপরে ইমান আনা, কিতাব অকলর উপরে ইমান আনা, আখেরাতর উপরে ইমান আনা। আখেরাতর অর্থ অইলো যেন আমরা মরার পরে আরেক জীবন আছে। আমরা যখন মরি যাইমু, মরার পরে আমরার জীবন শেষ নায়, বলকে মরার পরে আমরার জীবন শুরু অইবো। তো এই কথার উপরে আমরার বিশ্বাস থাকতে লাগবো। যতক্ষণ পর্যন্ত আখেরাতর উপরে আমরার বিশ্বাস শক্ত অইতো নায়, মজবুত অইতো নায়, প্রকৃত অর্থে আমরা ইমানদার অইতাম পারতাম নায়। তাই আমরার লাগি জরুরি অইলো আমরার ইমান অখান বুঝা এবং আমরার ইমানরে মজবুত করা। কুন জিনিস দ্বারা ইমান মজবুত অয়, ওটার উপরে আমল করা। তো ইমান মজবুত অইতে অইলে আখেরাতর উপরে বিশ্বাস বাড়াইতে লাগবো। যে মানুষর আখেরাতর উপরে যত বেশি বিশ্বাস, যে মানুষর আখেরাতর উপরে যত বেশি ইয়াকিন, তার ইমান অত মজবুত, সেই মানুষ গুনা থাকি বাঁচিয়া রইবো, সেই মানুষ ইমানর তাকাজার উপরে চলবো, সেই মানুষ দিনদার অইবো। আল্লাহ তাআলায় কোরআনে পাকো ফরমাইতরা, "ওয়াত্তাকু ইয়াউমান তুরজাউনা ফীহি ইলাল্লাহ।" তুমিতাইন সেই দিনটা ডরাও, যেদিন তুমিতাইন আমার দিকে আবার ঘুরিয়া আইবায়, আমার দিকে ফিরিয়া আইবায়, আমার দিকে প্রত্যাবর্তন করবায়। সুম্মা তুওয়াফফা কুল্লু নাফসিম মা কাসাবাত। এবং যে যে আমল করছো, সবরে এর পুরা পুরা বদলা দেওয়া অইবো, পুরা পুরা হিসাব লওয়া অইবো। ওয়া হুম লা ইউজলামুন। এবং এই ব্যাপারে কেউরর উপরে কুনু জুলুম করা অইতো নায়। তুমিতাইন সেই দিনটা ডরাও, যেদিন তুমিতাইন সব আমার কাছে ঘুরিয়া আইবায় এবং দুনিয়ায় যে যে কাজ করছো সবর হিসাব দেওয়া অইবো এবং কেউরর উপরে জুলুম করা অইতো নায়। আখেরাতর উপরে ইয়াকিন। যার আখেরাতর যত ডর থাকবো, হে দুনিয়াত অত গুনা থাকি বাঁচিয়া রইবো, তার ইমান অত মজবুত অইবো। অইন্য আয়াতো আল্লাহ তাআলায় ফরমাইতরা, وأما من خاف مقام ربه ونهى النفس عن الهوى فإن الجنة هي المأوى। যে মানুষে আল্লার সামনে গিয়া একদিন উবাইতে লাগবো, জবাব দিতে লাগবো, সেই কথারে মনে করিয়া ডরাইবো। যেন আমার ই দুনিয়ার জীবন তো 50 বছরর, 40 বছরর, 60 বছর, অলাউ তো দুনিয়ার জীবন। গড় আয়ু আল্লার রসুলে ফরমাইছইন 60 থাকি 70 বছর। হ্যাঁ, কেউরর মৃত্যু 20 বছরও অই যায়, কেউরর 30 বছরও অই যায়, কেউরর 60-70 বছর পর্যন্ত কেউ জীবিত থাকইন, কিন্তু এরপরে তো এই জীবন শেষ। কানো ঘুরিয়া যাইতে লাগবো? আল্লার দিকে ঘুরিয়া যাইতে লাগবো, আল্লার সামনে খাড়া অইতে লাগবো, এক এক জিনিসর হিসাব দিতে লাগবো। তো যে মানুষে আল্লার সামনে গিয়া খাড়া অইতে লাগবো, এই কথারে ডরাইবো, এই কথার সব সময় চিন্তা করবো, ফিকির করবো, আর ই কথার যদি কেউরর চিন্তা আই অয়, তো তার নতিজা কিতা অইবো? আল্লায় ফরমাইতরা, "ونهى النفس عن الهوى", এই কথারে চিন্তা করিয়া মন ইচ্ছা মতো চলা থাকি নিজরে আটকাইয়া রাখবো। মন ইচ্ছা মতো চলতো নায়, আমার যেলা জানে কর, আমি ইলা চলতাম নায়। যেভাবে আল্লাহ তাআলায় কইছইন, সেইভাবে আমরা আমরার জীবনরে অতিবাহিত করমু। আমার মর্জি তুকাইতাম নায়, যেন আমার জানে কর, এখন নমাজ পড়িতাম নায়, আমার জানে কর, ফজরর নমাজ ঠান্ডা লাগের যাইতাম নায়, আমার জান, আমার ইচ্ছা থাকতো নায়। আমার জানে কইলে জকাত দিমু, জানে কইলে জকাত দিতাম না, ইলা অইতো নায়। আমার জানে কইলে হজ করমু, আর জানে কইলে করতাম নায়, ইলা জীবন অইতো নায়। আমার মনে কইলে কুরবানি করমু, আর মনে কইলে করতাম না, ইলা জীবন অইতো নায়। যে মানুষে আল্লার সামনে গিয়া হিসাব দিতে লাগবো, সেই মানুষর জীবন আল্লার মর্জি মোতাবিক অই যাইবো। সেই মানুষ মন ইচ্ছা মতো চলতো নায়। সেই মানুষে সব ক্ষেত্রে এই কথা চিন্তা করবো যে আমি আমার আল্লারে রাজি করতাম, আমার আল্লাহ তাআলায় যেভাবে হুকুম করছইন সেইভাবে আমি আমারে গড়িয়া তুলতাম এবং সেইভাবে আমি চলতাম। তো আমার দুস্ত অকল, আল্লাহ তাআলায় ফরমাইতরা, তো যে মানুষে ডরাইবো, আল্লার সামনে গিয়া খাড়া অইতে লাগবো, হিসাব দিতে লাগবো, এবং ডরাইয়া নিজর মন ইচ্ছা মতো চলা থাকি নিজরে আটকাইয়া রাখবো আর আল্লার মর্জি মতো চলবো, আল্লাহ তাআলায় ফরমাইতরা, "فإن الجنة هي المأوى", তার ঠিকানা অইলো গিয়া জান্নাত। সুবহানাল্লাহ। তো আমার দুস্ত অকল, বুজুর্গ অকল, আখেরাতর ফিকির, আপনার আখেরাতর উপরে ইয়াকিন যত মজবুত অইবো, অত বেশি আপনে আল্লার মায়ার বনতা পারবা, অত বেশি আপনার ইমান মজবুত অইবো। সাহাবা একরামর ইমানর মজবুতির ভিত্তি আছলো আখেরাতর ফিকির। তারা দুনিয়ারে কিচ্ছু বুঝতাও না। যার উদাহরণ আমি প্রায় জাগাত কই যে 313 সাহাবা, যারার কাছে কুনু রিসোর্স নাই, কুনু হাতিয়ার নাই, কুনু অস্ত্র নাই, আর অস্ত্রে শস্ত্রে সজ্জিত 1000 সৈন্যবাহিনী, তারার মোকাবেলায় গিয়া একমাত্র আল্লাহ এবং আল্লার রসুলর হুকমর কারণে খাড়া অই গেছইন। ই কথা চিন্তা করছইন না যে আমরার কাছে তো রিসোর্স নাই, আমরার জান বাঁচানি লাগবো, এরা শক্তিশালী আর আমরা দুর্বল, আমরা তারার মোকাবেলা কিভাবে করমু, এই চিন্তা করছইন না। আল্লাহ, আল্লার রসুলর হুকুম অই গেছে, ঝাঁপিয়া পড়ছইন ময়দানো, ঝাঁপিয়া পড়ছইন সংগ্রামো। নতিজা কিতা অইছে? আল্লাহ তাআলায় ফরমাইতরা, "كم من فئة قليلة غلبت فئة كثيرة بإذن الله।" ছোট এক জমাত বড় এক জমাতর উপরে বিজয়ী অই গেছে। সুবহানাল্লাহ। ওটা অইলো ইমান, যার পরিচিতি আজকে দিছইন মসজিদে আকসারে কেন্দ্র করি আমরার যে ভাই অকলে তারার জমিনরে আজাদ এবং স্বাধীন করাইবার লাগিয়া সংগ্রাম করিয়া যাইতরা আল্লার লাগি, মসজিদে আকসার হেফাজতর লাগি সংগ্রাম করিয়া যাইতরা, তারার সামনে তারার ঘরো বোম মারিয়া তারার বিল্ডিংরে ধূলিসাৎ করা অর, তারা কেউরর বাইচ্চাইন্তরে শহীদ করা অর, স্ত্রীরে শহীদ করা অর, ভাইরে শহীদ করা অর, মা বাবারে শহীদ করা অর, কিন্তু এর পরেও তারা কিতা, তারা এই কথা দিলো লইয়া আছে যে ইগুলা তো আমরার ঠিকানা নায়, আমরার ঘর ভাঙলে ভাঙ্গি যাউক, আমরার ঘর ইখানো নায়, আমরার ঘর তো আখেরাতো। ওটার নাম অইলো ইমান। আমার দুস্ত অকল, বুজুর্গ অকল, ইমান এমন একটা শক্তি, এমন একটা তাকত, এমন একটা পাওয়ার, যে পাওয়ার কিভাবে আইবো? যত বেশি আখেরাতর ফিকির, আখেরাতর ইয়াকিন থাকবো, অত আপনার ইমানর পাওয়ার থাকবো। আমার দুস্ত অকল, বুজুর্গ অকল, ইমানরে মজবুত করইন। এখন প্রকৃত ইমানদার অইতে অইলে কিছু গুণাবলী আছে। এই কিছু গুণাবলী আয়াতগুলার মধ্যে বর্ণনা করা অইছে। আমি সংক্ষেপে সংক্ষেপে আলোচনা করমু। এবং এই গুণাবলীওয়ালা যে ইমানদার, ইমান মজবুত, এই গুণাবলীগুলা আছে, আল্লাহ তাআলা এরার ব্যাপারে ফরমাইতরা, "قد أفلح المؤمنون", এই মুমিনুন অকল, প্রকৃত মুমিন অকল কিতা অইছইন? সফল অইগেছইন। প্রকৃত মুমিন অকল সফল অইগেছইন। এখন প্রকৃত মুমিন কারা, এরার পরিচিতি আল্লাহ তাআলা দিতরা, "الذين هم في صلاتهم خاشعون"। প্রথম পরিচিতি অইলো, যারা তারার নমাজর মধ্যে খুশু অবলম্বন করে। খুশু মানে কিতা? নমাজরে দিল লাগাইয়া পড়ে, নমাজর মধ্যে বিনয়ী ভাব থাকে, নমাজর মধ্যে আল্লাহর ডর থাকে। আমি বিস্তারিত আলোচনাত যাইতাম নায়। আমার আগে হযরত মাওলানা সালেহ আহমদ সাব দামাত বারকাতুহুমে নমাজর উপরে প্রচুর এবং বিস্তারিত আলোচনা করছইন, আমি শুনছি। হ্যাঁ, তবে একটা কথা কইমু যে নমাজো আপনে পাবন্দি অইতা, নমাজর গুরুত্ব দিতা। কোরআনে পাকো ইকামাতুস সালাহ কওয়া অইছে, জমাতর সাথে গুরুত্ব সহকারে নমাজ পড়া অইতো এবং সেই সাথে নমাজর মধ্যে দিল লাগানি অইতো। মানুষ দেখাইবার লাগি না। নমাজ দুই ধরনর নমাজ, একটা অইলো মানুষ দেখাইবার নমাজ, যে আমি সমাজর বিশিষ্ট ব্যক্তি, আমি যুদি নমাজ না পড়ি, মানে কইবা ই মানুষ বেনমাজি, মানে বিচারো নিতা নায়, মানে ইজ্জত দিতা নায়। আর আরেক নমাজ অইলো যে নমাজ পড়িবো আল্লাহরে ডরাই ডরাই। হাদিসর মধ্যে যেটারে কওয়া অইছে, এনরে তুলা কইন একটু খামোশ রইতা। এনরে আপনারা হবায় দিলাইন, গিয়া নাস্তা করিয়া আউক্কা যাউক্কা। থুড়া হবায় নাস্তাত নেউক্কা গি। না তো মাতা যাইতো না, ইলা ডিস্টার্ব অয়। তে তুমি মাতিও না, ইটা তো তফসির খতরা কোরআনর, বেড়া লাগবো না। আল্লাহ তাআলা, আল্লাহর রাসূল আলাইহিস সালাতু ওয়াস সালামে ফরমাইতরা, "أن تعبد الله كأنك تراه، فإن لم تكن تراه فإنه يراك"। তুমি এমন ভাবে ইবাদত করো যেমন তুমি আল্লাহরে দেখরায়। তুমি নমাজ পড়ো এমন ভাবে যেমন আমার সামনে আল্লাহ খাড়া, অখান মনো করো। আর যুদি ইখান ফিল করতায় পারো না, মনো করতায় পারো না, অখান মনে করো, فإن لم تكن تراه, যুদি তুমি তানে দেখতায় পারো না, فإنه يراك, তে অন্তত অখান মনে করো যে তাইন তুমারে দেখতরা। অর্থাৎ নমাজ বা যে কুনু ইবাদতো লাগার পরে আপনার অখান ধ্যান রইতো যেন আমি আমার আল্লাহরে দেখিয়ার। আর ইখান যুদি মনো করতা পারইন না, তো অন্তত অখান মনো রাখইন যেন আমার আল্লায় আমারে দেখতরা। এই তসব্বুর, এই ফিক্র, এই চিন্তা যখন আপনার মাথাত থাকবো ইবাদতর সময়, আপনার ইবাদত পরিপূর্ণ ইবাদত অইবো, সুন্দর ইবাদত অইবো, নমাজর মধ্যে খুজু এবং খুশু আইবো। খুশু মানে কিতা? অন্তর বিনয়ী অওয়া। আমরা নমাজ পড়তে সময় অখান মনে করতাম যেন আমার আল্লাহ আমার সামনে খাড়া, আমার আল্লায় আমারে দেখতরা এবং আমি আল্লাহর সামনে মুজরিম এবং দোষী হিসাবে আত বান্ধিয়া খাড়া অইছি। আর খাড়া অইয়া আল্লাহর আমি প্রশংসা করিয়ার, আলহামদুলিল্লাহি রাব্বিল আলামিন, সমগ্র প্রশংসাউ আল্লাহর। আমি আল্লাহর কাছে দোয়া করিয়ার, ইহদিনাস সিরাতাল মুস্তাকিম, ও আল্লাহ আমারে সঠিক রাস্তা দেখাও। তো এইভাবে এই ফিলিংস লইয়া যখন আমরা নমাজ পড়িমু, ওটা অইবো পরিপূর্ণ নমাজ, ওটা অইলো খুশুওয়ালা নমাজ। এবং প্রকৃত মুমিন যারা, এরা মানুষরে দেখাইবার লাগি নমাজ পড়িতো নায়, এরা মুনাফিকর নমাজ পড়িতো নায়, যেগুলা আমার আগে মৌলানা সালেহ আহমদ সাবে বর্ণনা করিয়া দিছইন। এরা নমাজো চুরি করতো নায়, এরা প্রকৃত নমাজ পড়িবো, নমাজ তার টাইম মতো পড়িবো, অক্ত পড়িবো, নমাজর লাগি মসজিদো দিল লাগাইল থাকবো। তো এই গুণ অইলো প্রকৃত মুমিন, প্রকৃত ইমানদার অকলর। আমরা যুদি নিজরে প্রকৃত ইমানদার বানাইতে চাই, নমাজর পাবন্দ অইতে লাগবো এবং ধিয়ান এবং দিল দিয়া আমরা নমাজ পড়িতে লাগবো। চেষ্টা করমু নি কউক্কা? জি, ইনশাআল্লাহ। এরপরে আল্লাহ তাআলায় ফরমাইতরা অত্যন্ত গুরুত্বপূর্ণ একটা মুমিনর বৈশিষ্ট্য, ওয়াল্লাযীনা হুম আনিল লাগবি মুরিদুন। অত্যন্ত গুরুত্বপূর্ণ কথা এবং বিশেষ করি আমার যুবক ভাই অকল ধিয়ান দেও। মুমিনর সিফত অইলো, মুমিনে বেকার কাজ থাকি নিজরে দূরে সরাইয়া রাখে। ওয়াল্লাযীনা হুম আনিল লাগবি মুরিদুন। মুমিন এরা যারা লাগব অর্থাৎ বেকার, বেহুদা কাজ, আনপ্রোডাক্টিভ কাজ, বেফায়দা কাজ, সময় অপচয়কারী কাজ থাকি নিজরে মুরিদুন, দূরে সরাইয়া রাখে। ইটা মুমিনর সিফত। মুমিনে কুনুদিন সময়র অপচয় করতো পারতো নায়, টাইম ওয়েস্ট করতো পারতো নায়, আনপ্রোডাক্টিভ কামো মুমিনে সময়রে অপচয় করতো নায়। আমার যুবক ভাই অকল, আমি অনুরোধ করমু যে নিজরে প্রকৃত মুমিন হিসাবে গড়ো। আমরার যুবক অকলে টাইম ওয়েস্ট করইন মোবাইল, অউ এখন মোবাইলো সোশ্যাল মিডিয়াত টাইম ওয়েস্ট কররা, রিলস দেখি দেখি টাইম ওয়েস্ট কররা, আউরি ভিডিও দেখি দেখি টাইম ওয়েস্ট কররা, চ্যাট করিয়া টাইম ওয়েস্ট কররা, রাস্তাঘাটে আড্ডা ইয়ার্কি মারিয়া টাইম ওয়েস্ট কররা, খেলা দেখাত গিয়া টাইম ওয়েস্ট কররা। আল্লাহ কে ওয়াস্তে আমার যুবক ভাই অকল, আমি অনুরোধ করমু, সময়র অপচয় করিও না। নিজরে গড়িয়া তুলো, খেলা দেখিয়া লাভ কিতা অইবো? যে খেলার, তার খেলার হে স্যালারি পায়। আপনে দেখলে আপনারে কেউ স্যালারি দিবো নি? যে খেলার তার খেলাইয়া স্যালারি পায়, ইটা তার job. World cup অইছে, যারা ওয়ার্ল্ড কাপ খেলাইছে, এর বিনিময়ে তারা পয়সা পাইছে, তারার ইটা জব। আপনে দেখতরা, আপনে কিতা পাইতরা? না কুনু ফিজিক্যাল প্র্যাকটিস অর, না কুনু physical exercise or, শুধু time West or, আর কিচ্ছু না। আপনে পুরা খেলার সামারি 1 মিনিটে আপনে দেখতা পারবা, অউ জাগাত আপনে 3 ঘন্টা, 4 ঘন্টা লাগাইতরা। আমার দোস্ত অকল, আমার বুজুর্গ অকল, আমার যুবক অকল, সময়র অপচয় করিও না। এই সময়রে প্রোডাক্টিভ কাজর মধ্যে লাগাও। মুমিনর সিফত হাদিসর মধ্যে কওয়া অইছে নাফে, মুফিদ, প্রোডাক্টিভ। আপনে অইন্যরে ফায়দা পৌঁছাইতা। তো নিজরে অলা গড়িয়া তুলো যেন অইন্যরে ফায়দা পৌঁছাইতায় পারো। নিজরে প্রোডাক্টিভ বানাও, নিজর মধ্যে এফিসিয়েন্সি আনো, নিজর মধ্যে স্কিলরে ডেভেলপ করো, যোগ্যতা গড়িয়া তুলো, তখন তো মানুষর কাজ করতায় পারবায়। আর ইগুলা কিলা গঠন অইবো? সময় ওয়েস্ট করলে ইগুলা গঠন অইতো নায়, ইগুলা গঠন অইবো পড়াশোনার মাধ্যমে। তাই আমি অনুরোধ করমু আমার যুবক ভাই অকলরে যে নিজরে পড়াশোনার মধ্যে লাগাও, পড়াশোনা করো, পড়ো। কোরআনে পাকর প্রথম ওয়াহি আসলো ইকরা। ইকরা কেনে প্রথম ওয়াহি? কারণ নিজরে মানুষ হিসাবে গড়িয়া তুলতে অইলে পড়তে লাগবো। তাই পড়ো, নিজর মধ্যে যোগ্যতা গড়িয়া তুলো। দ্বীনও পড়ো, আল্লাহর কালামও পড়ো, হাদিসও পড়ো, দ্বীনি কিতাব অকলও পড়ো, আর সেই সাথে তুমার যে ট্রেডিশনাল যে শিক্ষা যেটা অর্জন কররায় সেইটাও পড়ো, এবং নিজরে শিক্ষার ময়দানে আগে বাড়াইয়া নেও। বর্তমান সময় যদি কুনু স্কিল থাকে না, যোগ্যতা থাকে না, তা অইলে এই দুনিয়াত সারভাইভ করতায় পারতায় নায়। লেখিয়া রাখো, সরকারি চাকরির জমানা শেষ। যেন আমরা সরকারি চাকরি পাইলাইমু আর সরকারি চাকরি পাইলেউ লাইফ সেটেল অইযাইবো, ইতার জমানা নাই। আমি প্রায় জাগাত কই, গভর্নমেন্টর পলিসি অইলো প্রাইভেটাইজেশনর দিকে, সব কিছু প্রাইভেটাইজ অইবো এবং or. Government institution ধীরে ধীরে কমি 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 আইবো এবং অর ইগুলা। এখন ইটা বালা না বাদ, সেই দিকে আমরা যাইতাম নায়। ইটা ইকোনমিক্সর ইস্যু এবং পলিটিক্যালও কিছু ইস্যু। তবে অন্তত আমরা ই কথা বুঝতাম যেন আমরা অন্তত সরকারি বা সরকারি চাকরির উপরে আমরা ডিপেন্ড রইতাম না, আমরা আমরার মধ্যে স্কিল গড়িয়া তুলতাম। আমার যুবক অকল, নিজর মধ্যে স্কিল গড়িয়া তুলো। আমরা মনে করি যেন একদিনে দুই দিনে আমরা পয়সা কামাইলাইমু। আইজকাইল যুবক অকলে অউ প্রায় মাসলা জিকাইন, মোবাইলো অতা অ্যাপ আছে, হতা অ্যাপ আছে, অতাত 100 টেকা লাগাইলে 150 টেকা আয়, হগুত 1000 লাগাইলে 1500 পাওয়া যায়। দেখুন, এক নম্বর তো আউরি ইনভেস্ট করিয়া আপনে পয়সা কামাইলে ইটা হারাম অইবো। ইনভেস্টমেন্টর কিছু উসুল আছে। উসুল অইলো গিয়া, আপনে পয়সা কামাইতা দুই তরিকায়, ইয়া তো আপনে বিজনেস করতা, ইয়া তো আপনে সার্ভিস প্রোভাইড করতা। বিজনেস অর্থাৎ আপনে, বিজনেস তো আমরা সবেউ বুঝি, আপনার পয়সা আছে, আপনার পয়সা দি সামান লইয়া আনইন, আর একটা প্রফিট রাখিয়া অউ সামান আপনে বেচইন। আপনে নিজে করইন বা অইন্যর লগে আপনে অংশীদারিতে শেয়ার অর্থাৎ পার্টনারশিপে বিজনেস করইন, যেটারে শিরকত কওয়া অয়, পার্টনারশিপ কওয়া অয়। বা মনে করইন আপনার কাছে পয়সা নাই, কিন্তু আপনে কাম করতা পারবা, অইন্যর কাছ থাকি পয়সা আনিয়া আপনে কাম করইন, তার কাছ থাকি পয়সা আনইন, প্রফিট যেগুন অইবো আধা আপনে রাখইন, আধা তারে দেইন, যেগুরে মুজারাবা কওয়া অয়। পার্টনারশিপর বিভিন্ন সুরত আছে। তো হালাল পার্টনারশিপর যে সুরত আছে বা হালাল বিজনেসর যে সুরত যেগুলা আছে, অগুলারে ভিত্তি করিয়া আপনে বিজনেস করইন, আপনে পয়সা কামাইন। মোটামুটি পয়সা কামানির এক সুরত অইলো বিজনেস। আর দুই নম্বর সুরত অইলো সার্ভিস। আপনার মধ্যে কুনু স্কিল আছে, আপনে সার্ভিস দেইন, আপনে হুরুতাইন পড়াইতা পারবা, আপনে হুরুতাইন পড়াইন, পড়াইয়া ফিজ লইন, আপনে পয়সা কামাইন। আপনে খুব বেশি ফেমাস অইগেছইন, কুনু সাবজেক্টো আপনার ভালা স্কিল আইগেছে, আপনে কুনু আপনার ইনস্টিটিউট কায়েম করইন, online institute, offline physical institute, আপনে পড়াইন, স্টুডেন্টস বেজান আইবা, আপনে ফিজ রাখইন, পয়সা কামাইন, কেউ না করতো নায়। আপনার কাছে স্কিল আছে মোবাইল রিপেয়ারিংর, আইটিআইত পড়ইন, আইটিআইত পড়িয়া মোবাইল টেকনিশিয়ান আপনে বনইন, সবর কাছে মোবাইল আছে, মোবাইল সার্ভিসর দরকার অয়। আপনার গাঁওত, শহরো, যে কুনু জাগাত আপনে লগে সার্ভিস সেন্টার একটা আপনে খুলি দেইন, বা যে কুনু কোম্পানির লগে আপনে টাই আপ করিলাইন, আপনে সার্ভিস প্রোভাইড করইন, পয়সা পাইবা, ইটা আপনার লাগি জায়েজ আছে। আপনে ইলেকট্রিশিয়ান বনি যাইন, ইলেকট্রিশিয়ান বনলে আইটিআইর কোর্স করিয়া, আইটিআইর কোর্স করইন, ভালা ইলেকট্রিশিয়ান বনইন, আপনার কাছে সার্টিফিকেট থাকবো, আপনে যে কুনু জাগাত গিয়া, ইভেন গালফ কান্ট্রিজো গিয়াও আপনে ভালা ইলেকট্রিশিয়ানর সার্ভিস দিতা পারবা, পয়সা কামাইতা পারবা, কেউ না করতো নায়। বিভিন্ন সোর্স আছে পয়সা কামাইবার, বিভিন্ন কম্পিটিটিভ এক্সাম আছে, আপনে পড়াশুনাত খুব ভালা আগুয়াইন, কম্পিটিটিভ এক্সাম দেইন, ওগুলা ক্র্যাক করইন, ক্র্যাক করিয়া যে সার্ভিস আপনে পাইন, সেই সার্ভিস যাইন ইমানদারির সাথে করইন, বেতন পাইবা। তো মূল কথা অইলো, পয়সা কামাইবার দুই সুরত, ইয়া তো আপনে বিজনেস করতা, ইয়া তো সার্ভিস দিতা। আর তৃতীয় সুরত নাই, যেন অতা অ্যাপসো লাগাইলাম, হতা অ্যাপসো পয়সা লাগাইলাম, বা খরচ দিলাম, আর খরচ দিয়া থুড়া বেনিফিট, সুদ লইয়া আমি রিটার্ন করলাম, এই সবগুলা জায়েজ নায়। একমাত্র দুই সুরত, হয় আপনে বিজনেস করতা, আর নায় সার্ভিস দিতা। আর দুইও জিনিসো মেহনত লাগবো। কুনু জিনিসো যে আনা মেহনতে আমি পয়সাওয়ালা বনি যাইমু, দুনিয়ার কুনু মানুষ আনা মেহনতে পয়সাওয়ালা বনছে না। আপনার শখ পয়সাওয়ালা বনার, আপনে পয়সাওয়ালা অকলর জীবনী পড়ইন, আপনে আম্বানির জীবনী পড়ইন, আপনে টাটার জীবনী পড়ইন, আপনে বিল গেটসর ইভেন জীবনী পড়ইন, দেখবা তারা মালদার কিভাবে বনছইন। তারা একদিনে বনছইন না, তারা আউরি সময় অপচয় করিয়া মালদার বনছইন না। তারা তারার এক এক সেকেন্ডরে কাজো লাগাইছইন, ইভেন টিল নাও, আজকেও তারা লাখ লাখ টেকা খরচ করিয়া বিজনেস কিভাবে করতে লাগে, ইগুলা তারা শিখইন। অর্থাৎ লার্নিংর উপরে তারা পয়সা ইনভেস্ট করইন, লক্ষ লক্ষ টেকার বই তারা পড়ইন। আমার দোস্ত অকল, বুজুর্গ অকল, আমি কওয়াত আছলাম, আলোচনা অন্যদিকে যারগি। মুমিনর সিফত অইলো সে সময়র অপচয় করে না। ভালা কাজো লাগাও, প্রোডাক্টিভ কাজো লাগাও, কোরআনর তিলাওয়াত করো, জিক্র করো, নমাজ পড়ো, নিজর মা বাপর গিয়া পাও টিপাইয়া দেও। কুনু তুমার দাদা আছইন, নানা আছইন, তারার পাও টিপাইয়া দেও, মাথা টিপাইয়া দেও। তুমার বইন আছইন, বইনরে গিয়া সাক্ষাৎ করো গিয়া। বাইগনা বাগনিন আছইন, অতারে গিয়া সাক্ষাৎ করো, চকলেট লইয়া যাও। সমাজর মধ্যে যারা অসহায় দরিদ্র মানুষ আছইন, তারার ঘরো থুড়া খানি পৌঁছাইয়া দেও। প্রোডাক্টিভ কাজ করো, যে কাজ দ্বারা সমাজর ফায়দা অয়, নিজর ফায়দা অয়, অলা কাজ করো। ইলা কাজ, যে কাজে কুনু ফায়দাও নাই, বইয়া খেলা দেখিয়ার লাভটা কিতা অর? এমন কাজ করো যে কাজে সমাজর ফায়দা অয়, ওটা অইলো ইমানর, মুমিনর সিফত। হাদিসর মধ্যে মুমিনর আপনার সিমিলারিটি খাজুরর গাছর লগে দেওয়া অইছে, বুখারী শরীফর রিওয়ায়াতর মধ্যে। কেনে খাজুরর গাছ যেটা, ইটা সার্বিক ক্ষেত্রে মুমিনর মানে মানুষরে ফায়দা পৌঁছায়, সার্বিক ক্ষেত্রে। খাজুরর ফল, খাজুর আমরা খাই, খাজুরর আরো বিভিন্ন গাছ যেগুলা ডাল, ইগুলাও কাজো লাগে। খাজুরর মূল গাছ যেগু, ইগুও বিভিন্ন কাজো লাগে। অর্থাৎ খাজুর গাছর এক একটা পার্ট মানুষর কাজো লাগে। তো মুমিন এইভাবে অইতে লাগবো, মুমিন সার্বিকভাবে মানুষর লাগি উপকারী অইতে লাগবো, মানুষর উপকার সাধন করতে লাগবো, তখন আপনে প্রকৃত মুমিন অইবা। তো আমার দোস্ত অকল, আমার যুবক ভাই অকল, মুমিনর 2 নম্বর যে বৈশিষ্ট্য আল্লাহ তাআলায় বর্ণনা করছইন, ইটা অইলো তারা নিজরে বেহুদা, খারাপ, আউরি, আনপ্রোডাক্টিভ, সময় অপচয়কারী কাজ থাকি নিজরে বাঁচাইয়া রাখে। আমরা বাঁচার চেষ্টা করমু নি কউক্কা? জি, জোরে কউক্কা, ইনশাআল্লাহ, ইনশাআল্লাহ। এরপরে আল্লাহ তাআলায় ফরমাইতরা, "ওয়াল্লাযীনা হুম লিয-যাকাতি ফাইলুন।" মুমিনর আরেক সিফত যে তারা যাকাত আদায় করে। দেখইন, আল্লাহ তাআলায় আমরারে দুনিয়াত দিছইন, সামান্য কয়েক বছর জীবন অতিবাহিত করিয়া আবার আল্লাহর কাছে যাবার লাগি, ওটার লাগি নানি? না হামেশা রওয়ার লাগি? জি, মাতইন কিছু, হামেশা রওয়ার লাগি দিছইন নি? কয়দিন রইয়া আল্লাহর কাছে যাইতাম গি? কেউ 50 রইবা, কেউ 60 বছর রইবা, কেউ 70 বছর রইবা। আমরা দুনিয়াত কিচ্ছু লইয়া আইছলাম নি? কিচ্ছু লইয়া যাইমু নি? কিচ্ছু লইয়া যাইতাম নায়। তবে এই দুনিয়াত রইতে গেলে আল্লাহ তাআলা এমন এক সিস্টেম বানাইছইন, যেন আমরার খাইতে লাগে, আমরার কাপড় ফিন্দিতে লাগে, আমরার কুনু ঘরো রইতে লাগে, আমরার বিয়া শাদি করতে লাগে, জৈবিক চাহিদা পূরণ করা লাগে, জ্ঞান অর্জন করা লাগে, চলাফিরার লাগি বাইক বা গাড়ি লাগে, লাগে না নি ইগুলা? তো ইগুলারে কওয়া অয় জরুরত। তো মানুষর জীবনর জরুরত আছে, এই জরুরতগুলা আদায় করার লাগি, এই জরুরতগুলা অর্জন করার লাগি আল্লাহ তাআলায় আমরারে সুযোগ দিছইন, যেন করো। এবং আমার হুকুম মানিয়া, তুমার মন ইচ্ছা মতো নায়। পয়সা কামাও, ঘরও বানাও, গাড়িও লও, সব কিচ্ছু করো। কিন্তু এই কথা বুঝতে লাগবো যেন দুনিয়াত যেগুলা আমার আছে, ইগুলার অ্যাকচুয়াল মালিক আমি নায়, ইগুলার অ্যাকচুয়াল মালিক আল্লাহ সুবহানাহু ওয়া তাআলা। ইভেন আমরা আমরার নিজর শরীরর মালিক নায়, বুঝা যার নি? আমরা আমরার নিজর শরীরর মালিক নায়, আমার চউখর মালিক আমি নায়, আমার কানর মালিক আমি নায়, আমার কিডনির মালিক আমি নায়, আমার হার্টর মালিক আমি নায়, আমার লিভারর মালিক আমি নায়, আমার চুলর মালিক আমি নায়, আমার নউখর মালিক আমি নায়। ইগুলার মালিক কে? আল্লাহ সুবহানাহু ওয়া তাআলা। আমরার খুদ শরীরর মালিক আমি নায়, যার কারণে আপনে আপনার চউখ বেচিতা পারতা নায়। কারণ কিতা? আপনে ইগুর মালিকও নায়। আপনে বেচিতা পারবা যে জিনিস আপনার, কিন্তু যে জিনিস অ্যাকচুয়ালি আপনার নায়, ইটা আপনে বেচিতাও পারতা নায়। টোটালি ইটা আপনারও নায়। অর্থাৎ আপনে সেকেন্ডারি মালিকও ই জিনিসর নায়। আর কিছু জিনিস আছে, ইগুলার সেকেন্ডারি মালিক আমরা। যেমন টেকা পয়সা যেগুলাও আছে, আমরার জমিন, টেকা পয়সা, ইগুলারও আসল মালিক আল্লাহ। আমরার যে মাল আছে, পয়সা আছে, এর আসল মালিক কে? আল্লাহ সুবহানাহু ওয়া তাআলা, আমরা নায়। আমরারে সেকেন্ডারি মালিক হিসাবে বানাইয়া দেওয়া অইছে, যেন ঠিক আছে, তুমি তুমার মালিকানা এবং তুমি তুমার হিসাবে ওটা ফায়দা নিজে উঠাও। আসল মালিক আল্লাহ। কোরআনে পাকো আল্লাহ তাআলায় ফরমাইতরা, "ওয়া আতুহুম মিন মালিল্লাহিল্লাযী আতাকুম।" তুমি এরারে অউ মাল থাকি দেও যে মাল আল্লায় তুমারে দিছইন, আল্লাহর মাল, আল্লাহর মাল থাকি দেও। মালিক কে? আল্লাহ। এই সমগ্র বিশ্ব ব্রহ্মাণ্ড, পৃথিবী, সব কিচ্ছুর মালিক, সব কিচ্ছুর বাদশাহ, সব কিচ্ছুর অথরিটি, সব কিচ্ছুর সুপ্রিম হেড কে? আল্লাহ। কুলিল্লাহুম্মা মালিকাল মুলক। হে নবী, আপনে কইন, আল্লাহুম্মা, ও আল্লাহ, মালিকাল মুলক, যেইন তামাম জাহানর বাদশাহ, তামাম বাদশাহতর বাদশাহ। তো আমি অখান বুঝাইতাম চাইয়ার যে সব জিনিসর আসল মালিক আল্লাহ সুবহানাহু ওয়া তাআলা। হ্যাঁ, আমরা অইলাম সেকেন্ডারি মালিক, আমরার জরুরত পুরা করার লাগি এবং দুনিয়ার মানষর জরুরত পুরা করার লাগি আল্লাহ তাআলায় আমরার মালর আংশিক মালিক বানাইছইন। এতে বুঝা গেল, আমরা যেগুলা কামাই, ইগুলা সারা আমরার নায়, আসল মালিক আল্লাহ। আর মাল আমরারে দিছইন বাটিয়া, আর বাটিয়া দিছইন এমন ভাবে, কেউররে বেশ দিছইন, কেউররে কম দিছইন। এবং এই বেশ দেওয়া, কম দেওয়া যেটা, ইটাও আল্লাহ তাআলার হিকমত আছে এর পিছনে। কেউররে বেশ দিছইন, কেউররে কম দিছইন। যারে বেশ দিছইন, ইটা আল্লাহর মর্জি, আল্লায় যারে চাইন দিতা পারইন। কিন্তু আল্লাহ তাআলায় একটা সিস্টেম রাখছইন, যে বেশ দেউক্কা আর কম দেউক্কা, আমরারে যেউ মাল দিছইন, যা মাল আল্লাহ তাআলায় দিছইন, সারা আমরা ইউজ করতাম পারতাম নায়। আমরা যতখান আল্লাহ তাআলায় আমরারে ইউজ করার লাগি দিছইন, অতখান ইউজ করতাম পারমু। আর এই মালর মধ্যে আল্লাহ তাআলায় বিভিন্ন দায়িত্ব, বিভিন্ন হুকুক, বিভিন্ন অধিকার অকল রাখিয়া দিছইন। আমরা যুদি মনে করি সারা টেকা পয়সা আমার, এ কথা ভুল অইবো। এই মালর মধ্যে সর্বপ্রথম আল্লাহ তাআলায় নিসাব পরিমাণ যুদি কেউরর কাছে মাল অই যায়, নিসাব অর্থাৎ আমরার এতদ অঞ্চলো যেটা নিসাব, ইটা অইলো 52.5 তুলা রুপা, বা গ্রাম হিসাবে আপনে যুদি কইন তে 612 গ্রাম। 612 গ্রাম রুপার যে মূল্য, এই পরিমাণ যুদি সম্পদ আপনার কাছে থাকে, সম্পদ মিন্স টেকা, পয়সা, সোনা, রুপা, টেকা, সোনা, রুপা, অগুলা যুদি আপনার কাছে থাকে, 612 গ্রাম রুপার মূল্যর পরিমাণ, 52.5 তুলা রুপার মূল্যর পরিমাণ আপনার কাছে সোনা থাকউক, রুপা থাকউক, টেকা থাকউক, যেটা আপনার জরুরতর উপরে, ই পয়সা না যেগু আপনার আর জরুরতো লাগি যায়, জরুরতর উপরে আপনার কাছে যুদি অত টেকার সেভিং অই যায়, অত টেকা বাঁচি যায়, তা অইলে বছর ফুরার পরে জকাত দিতে লাগবো। আমি বিস্তারিত বর্ণনা করাত যাইতাম না, ইগুলা ব্যক্তিগত আপনারার মাসলা, আপনারার ব্যক্তিগত উলামা একরামর কাছে গিয়া আপনার আপনার ব্যাপার কইয়া, আপনে জানিয়া আপনে জকাত আদায় করবা। মূল ফর্মুলাটা আমি কইমু, যেন আপনার কাছে যুদি 612 গ্রাম রূপার মূল্যর পরিমাণ সোনা অউক, রূপা অউক, টেকা পয়সা অউক, আপনার কাছে থাকে, তা অইলে আপনে অখান দেখতা যেন আমার উপরে জকাত লাগের নি না না। যুদি আপনার সেভিং থাকে, বছর ঘুরি যায়, আপনার কাছে খরচ না থাকে, ঋণ না থাকে, জকাত দিতে লাগবো, চাহে আপনে পুরুষ অইন, চাহে মহিলা অইন। মালিকানা সবর আলাদা আলাদা। আরেক জিনিস আমরার বুঝা লাগবো, ইসলামর মধ্যে মালিকানা মিক্স নাই। ইসলামর মধ্যে মালিকানার কনসেপ্ট অইলো সবর মালিকানা ক্লিয়ার করতে লাগবো, আলাদা করতে লাগবো। আমরার সমাজো যেটা প্রচলন আছে, মালিকানার কুনু চিহ্নিতকরণ নাই, অউ জুমলা চলের চলের। ইসলামে কিন্তু ইটার লাগি অ্যাপ্রিশিয়েট করছে না। প্রত্যেকর মালিকানা ক্লিয়ার অইতে লাগবো। এক ঘরর মাঝে বাবার মালিকানাত কিতা কিতা আছে, মার মালিকানাত কিতা কিতা আছে, ছেলের মালিকানাত কিতা কিতা, মেয়ের মালিকানাত কিতা কিতা, স্বামীর মালিকানাত কিতা কিতা, স্ত্রীর মালিকানাত কি কি জিনিস আছে, ই সবগুলা ক্লিয়ারলি মেনশন অইতে লাগবো। কারণ জকাত ব্যক্তিগত ওয়াজিব অয়, কুরবানি ব্যক্তিগত ওয়াজিব অয়, হজ ব্যক্তিগত ওয়াজিব অয়, ইগুলা যেন সারায় মিলিয়া জুমলা কুনু ইবাদত ইরকম অয় না। তে ইটা মেনশন, মুতাআয়্যান, ফিক্স অইতে লাগবো প্রত্যেকর ব্যাপারে যেন আমার মালিকানাত কিতা কিতা আছে। এই ব্যাপারে কুনু মহিলার কাছেও যুদি এই পরিমাণ সোনা গয়না অই যায়, সোনা গয়না, টেকা, মোহরর টেকা, অতা সারা মিলাইয়া যুদি 612 গ্রাম রূপার মূল্যর পরিমাণ বা এর চেয়ে বেশি অই যায়, তা অইলে এই মহিলার উপরেও জকাত দিতে লাগবো, জকাত ফরজ অই যাইবো, যেটা থাকি আমরা অনেক গাফিল। কুনু মহিলার কাছে যুদি মনে করইন জমিন থাকে নিজর জরুরতর উপরে, আর ইখান বেচিয়া বা কিছু অংশ বেচিয়া হজর যাওয়ার পরিমাণ টেকা যুদি তান কাছে আয় বা আওয়ার সম্ভাবনা থাকে, সেই মহিলার উপরেও কিন্তু হজ ফরজ অই যাইবো। সেই মহিলার হজ করতে লাগবো, বা নিজে যুদি পারইন না বা মাহরম নাই, অইন্যর দি করাইতে লাগবো। তো শরীয়তর আহকাম যেগুলা, পুরুষ অউক্কা, মহিলা অউক্কা, প্রত্যেকর মালিকানা প্রথমে বুঝতে লাগবো, মেনশন করতে লাগবো, এবং সেই মালিকানা হিসাবে জকাতর হুকুম লাগবো, হজর হুকুম লাগবো, কুরবানির হুকুম লাগবো, ফিতরার হুকুম লাগবো। যার কারণে দুস্ত অকল, বুজুর্গ অকল, তো আমি অখান কওয়াত আছলাম যে আমরার কাছে যে মাল আছে না কেনে, এই মালর একটা অংশ আল্লাহ তাআলায় সদকা করা আমরার উপরে ফরজ করছইন, ইটা অইলো জকাত। যারার কাছে 612 গ্রাম, অর্থাৎ 52.5 তুলা রূপার পরিমাণ মাল আছে সারাটা মিলাইয়া, এরা এর 40 ভাগর এক ভাগ, অর্থাৎ 2.5% বছরো একবার জকাত আদায় করতে লাগবো। এই 2.5% ইটা যুদি আদায় করি না, তাইলে ইটা আমার লাগি খাওয়া হারাম অইবো, ইটা আমার নায়, ইটা অইন্যর হক, ইটা আমার দায়িত্ব থাকি আলটিমেট বার অইগেছে। আর শুধু জকাতও নায়, আরো বিভিন্ন হুকুক আছে মালর ব্যাপারে। জকাত তো অইলো আদায় করা ফরজ, করতেউ লাগবো। এছাড়াও কোরআনে পাকে আল্লাহ তাআলায় বিভিন্নভাবে বিভিন্ন সময় এই হুকুম দিছইন, "وأنفقوا في سبيل الله، وأنفقوا في سبيل الله।" জায়গায় জায়গায় আল্লাহ তাআলায় ফরমাইছইন, "আল্লাহর রাস্তায় খরচ করো, আল্লাহর রাস্তায় খরচ করো।" অর্থাৎ দিনি তাকাজার উপরে। আল্লাহর রাস্তা মানে কিতা? দিনর যেগুলা তাকাজা আছে, মসজিদো, মাদ্রাসাত, দিনর যত মেহনত আছে, সেই মেহনতো পয়সা লাগানি, ইটাও আমরার দায়িত্ব। এছাড়া সামাজিকভাবে আমরার উপরেও বিভিন্ন দায়িত্ব অকল দেওয়া অইছে যে সমাজো যারা অসহায়, দুর্বল শ্রেণী, বা কেউ আইয়া আপনার কাছে খুঁজের, বা কেউ খুঁজেরও না, কিন্তু আপনে জানতরা মানুষ অসহায়, তারেও কিতা করতা, আপনে পয়সা দিতা। আল্লাহ তাআলায় ফরমাইতরা, "وفي أموالهم حق للسائل والمحروم।" এরার মালর মধ্যে সাইল অর্থাৎ যে আইয়া খুঁজিবো তারও হক আছে, এবং যে মাহরুম অর্থাৎ অসহায়, তার কাছে কুনু কিচ্ছু নাই, কিন্তু আইয়া খুঁজের না শরম করিয়া, তারও কিন্তু হক আছে, আপনে এরার কাছে মাল থাকি কিছু পৌঁছাইয়া দিতা। তো মোট কথা অইলো, যেগুলা মাল আল্লাহ তাআলায় আমরারে দিছইন, সারা আমরার নায়, অউ কিছু আমরা ফায়দা উঠাইতাম এবং কিছু সমাজর মধ্যে আমরা বাটিয়া দিতাম, অইন্যর আমরা সাহায্য করতাম, অইন্যর সহায়তা করতাম। এবং জকাত যেটা, ইটা তো দিতেউ লাগবো, ইটা না দিলে আমার বাকি যে মাল, সেই বাকি মাল কিন্তু পাক অইতো নায়। জকাত দ্বারা আমরা বাকি মাল পাক করমু। আমার দুস্ত অকল, বুজুর্গ অকল, তো মুমিনর তৃতীয় বৈশিষ্ট্য আল্লাহ তাআলায় ফরমাইতরা, "ওয়াল্লাযীনা হুম লিজ্জাকাতি ফাইলুন।" যারা জকাত আদায় করবো এবং জকাত যার উপরে ফরজ, তার লাগি জকাতর জ্ঞান অর্জন করাও ফরজ। জানিয়া রাখবা ই কথা, যুদি আপনার উপরে জকাত ফরজ অয়, জকাতর মাসলা মাসাইল, জকাতর জ্ঞান জানা এবং শিখা আপনার উপরে ফরজ। আপনে উলামা একরামর কাছে যাইন, উলামা একরামর কাছ থাকি দিনি কিতাব গিয়া জকাতর ব্যাপারে লইয়া জকাত সম্পর্কে জানইন, পড়ইন। যে কাজ আমরার উপরে ফরজ, সেই কাজর ইলম অর্জন করাও ফরজ। তাই জকাতর ব্যাপারে সচেতন অইন, মালর ব্যাপারে সচেতন অইন। আমার আগে সভাপতি সাবেও কইছইন, যুদি আমরার মাল হালাল থাকে না, গিজা হালাল থাকে না, আমরা হারাম খাই, তা অইলে আমরার ইবাদতও কবুল অইতো নায়। হাদিসর মধ্যে আইছে, যে মানুষে হারাম মাল খাইবো, 40 দিন পর্যন্ত তার ইবাদত কবুল অইতো নায়। নাউজুবিল্লাহ। আমার দুস্ত অকল, বুজুর্গ অকল, হারাম থাকি আমরা বাঁচার চেষ্টা করতাম। আজকে আমরার কি মানসিকতা অইছে, ইভেন আমরা অনেকে লম্বা দাড়ি থাকে, লম্বা কুর্তা থাকে, মাথাত টুপি থাকে, কিন্তু মালর ব্যাপারে এত বেশি হারামর মধ্যে আমরা লিপ্ত। আপনার লম্বা টুপি, লম্বা কুর্তা, লম্বা দাড়ি কিচ্ছুয়ে, আপনে যুদি হারাম খাইন, কিচ্ছুয়ে আপনারে বাঁচাইতো নায়। হারাম থাকি পূর্ণভাবে নিজরে বাঁচাইতে লাগবো। সাহাবা একরামর কি মিজাজ আছলো? একটা ঘটনা বর্ণনা করা অয়। এক সাহাবী একদিন কামর লাগি বারইছইন, বারইয়া বিকালে ঘুরিয়া আইছইন নিজর স্ত্রী ঘরো, কুনু কাম পাইছইন না, আর ঘরর মধ্যেও কুনু খাইবার নাই। ফিল করইন একবার, কি করুণ এবং কি কঠিন অবস্থা অইবো। ঘরো ভাত নাই, তরকারি নাই, কাজো বারইছইন যেন কিচ্ছু কাজ পাইমু, কাজ করিয়া থুড়াথুড়ি ঘরো নিজর স্ত্রীর মুখো আনিয়া দিমু, আইয়া কাজ পাইছইন না, ঘরো আই গেছইন। পরর দিন যখন তাইন বারইতরা, তান স্ত্রীয়ে বিদায় করিয়া দিতে সময় এই কথা কইছইন যেন, "আপনে যাইন, আল্লায় রুজি দিবা, কিন্তু এখানতা কথা খেয়াল করবা, যেন আপনে হয়তো আমার কারণে আপনে চাইবা যেন কিচ্ছু আমি লইয়া আই, আমি রিকোয়েস্ট করিয়ার, আমার বায় চাইয়াও আপনে কুনু হারাম জিনিস আনবা না।" সুবহানাল্লাহ। কি পরিমাণ ইমান, ইমানি তাকত, ইমানি শক্তি। ভুকা, ক্ষুধার্ত, আগর দিনও রুজি পাইছইন না, বাদর দিনও চাইতে স্ত্রীর কি পরিমাণ ইমান। আমরার মা বইন অকল, এই ধরনর ইমানদার বনো আমরার মা বইন অকল। কই দেও তুমাতান স্বামী অকলরে, আমার যতখান পর্যন্ত মাইকর আওয়াজ যায়, আপনাইন্তর স্বামী অকলরে কই দেও, আদবর সাথে, সম্মানর সাথে, যে আল্লাহকে ওয়াস্তে আপনে হারাম পয়সা আমরার লাগি ঘরো আনবা না। আত জুড়িয়া নিজর স্বামীরে কও, যুদি স্বামীয়ে কুনু না কুনু লাইনে হারাম পয়সা আনইন, হারাম পয়সা বিভিন্ন অইতো পারে, সুদর পয়সা অইতো পারে, জমিন বন্ধক দিয়া, জমিন বন্ধক লইয়া অউ বন্ধকর ধান বেচিয়া যে পয়সা পাইবা, ইগুইনও হারাম, ইগুইনও অইতো পারে। রোডর স্কিম মারিয়া যে পয়সা, ইগুইনও অইতো পারে। ইন্দিরা আবাসর পয়সা মারিয়া যেগুইন, ইগুইনও অইতো পারে। ঘুষ লইয়া যে পয়সা, ইগুইনও অইতো পারে। আমার মা বইন অকলরে কইয়ার, স্বামী অকলর সামনে আত জোড় করিয়া তুমিতাইন কও, অনুরোধ করো আদবর সাথে, সম্মানর সাথে, যেন আমরা উপাস রই যাইমু, আমরা থুড়া পুরানা কাপড় পিন্দিলাইমু, আমরার ঘরো থুড়া পেইন্ট না করলেও চলবো, কিন্তু আল্লাহকে ওয়াস্তে হারাম পয়সা আনিও না। এই হারাম পয়সা আনিয়া ঘর সুন্দর করলেও এই ঘর সুন্দর রইতো নায়। বাহ্যিক দৃষ্টিরে সুন্দর লাগবো, প্রকৃত অর্থে এই ঘর ইখান জাহান্নামর একটা কুণ্ড বনবো। হারাম পয়সা দিয়া আপনে আপনার ছেলের স্কুলো ফিজ আদায় কররা, হারাম পয়সা দিয়া আপনে আপনার ছেলেরে খানি আনিয়া দিতরা, কাপড় ফিন্দাইতরা, হারাম পয়সা দিয়া আপনে আপনার ছেলেরে সাইকেল আর বাইক কিনিয়া দিতরা। এই যে আপনার ছেলের উপরে আপনে পয়সা খরচিতরা আর হারাম পয়সা খরচিতরা, এই ছেলে কিতা করবো? একদিন আপনার অবাধ্য বনবো। হারাম মাল দিয়া জীবনে কুনুদিন সুখ অর্জন অয় না, কুনুদিন না। জীবনে সুখ আইতো নায়, শান্তি আইতো নায়। হয়তো আপনার জি অই যাইবো, ঘর সুন্দর অই যাইবো, ঘর বিল্ডিং বড় বানাইলাইবা, দামি গাড়ি আপনে লইলাইবা, কিন্তু জীবনো সুখ আইতো নায়। আমার দুস্ত অকল, মালর ব্যাপারে, ইনকামর ব্যাপারে আগে উলামা একরামরে জিকাও। ভুকা থাকো, উপাস থাকো, হারাম থাকি বাঁচিয়া থাকো। আমরার সমাজো অসংখ্য এরকম দেখায়, ও আগে আগে বন্ধক থাকতো, জমিন বন্ধক দিতা, এখন তো চাউলর কার্ড ওখান পর্যন্ত বন্ধক দিলে। আগে জমিন বন্ধক দিতা, এখন চাউলর কার্ড বন্ধক দেয়। ভাই, পয়সা যদি খরচ দিবার অয়, তে সওয়াবর নিয়তে দিও। খরচ দিয়া আপনে ইনো সামান্য পরিমাণ ফায়দা লইতা পারতা নায়। আল্লার রসুল আলাইহিস সালাতু ওয়াস সালামে ফরমাইছইন, "কুল্লু কারদিন জাররা নাফআন ফাহুয়া রিবা।" প্রত্যেক খরচ, যে খরচো আপনে বেনিফিট লইবা, যেন আমি পয়সা দিলাম আর থুড়া বেনিফিট পাইতাম, ইটা কিতা? ইটা সুদ। আর সুদ খাওয়া কিতা? হারাম। আহাল্লাল্লাহুল বাইআ ওয়া হাররামার রিবা। যে সুদ খাইবো, আল্লাহ তাআলায় তার লগে কিতা কররা? ফাজানু বিহারবিম মিনাল্লাহি ওয়া রাসূলি। আল্লাহ তাআলায় ফরমাইতরা যে সুদ থাকি যদি কেউ বাঁচে না, তে আল্লাহ, আল্লার রসুলর লগে যুদ্ধ করার লাগি প্রস্তুত অই যাও। আপনার জীবন খানো যাইবো যদি আল্লাহ, আল্লার রসুলর লগে যুদ্ধত লাগইন, আর আল্লাহ, আল্লার রসুল আপনার মোকাবেলাত আয়। ডরাইন এগুলা, বাঁচইন। যদি খরচ দিবার অয়, এমনে দেইন, আর নায় দিবা না খরচ। খরচ আপনারে কেউ জোর করছে না যেন আপনে খরচ দিতা। আপনার পয়সা, আপনার ইচ্ছা, খরচ দিলেও অইবো, না দিলেও অইবো। আপনে যদি চাইন না কেউররে খরচ দিতা, তে দিবা না, কিন্তু খরচ যদি দেইন, যেলা দেওয়া লাগে ওলা দেইন। খরচ দিতরা আর লগে ফায়দা উঠাইতরা। অনেক জাগাত অনেক মুসলমান অকলে এরকম করইন। আল্লাহকে ওয়াস্তে এইগুলা ছাড়ইন, এইগুলা জায়েজ নায়। যে জিনিস আপনে বন্ধক দিয়া চাউল খাউক্কা আর কার্ড বন্ধক দিয়া চাউল খাউক্কা, ইটা সারা হারাম আপনার পেটর মধ্যে যায়। আল্লাহকে ওয়াস্তে তওবা করইন এই ধরনর গুনাহ থাকি। তে আমি কওয়াত আছলাম, মুমিনর সিফত অইলো, ওয়াল্লাযীনা হুম লিজ্জাকাতি ফাইলুন, যারা তারার যাকাতরে আদায় করে। এরপরে আল্লাহ সুবহানাহু ওয়া তাআলায় ফরমাইতরা অত্যন্ত গুরুত্বপূর্ণ কথা, "ওয়াল্লাযীনা হুম লিফুরুজিহিম হাফিজুন।" মুমিন অকলর বৈশিষ্ট্য অইলো যারা তারার লজ্জাস্থানর হেফাজত করে, লজ্জাস্থানর হেফাজত করে, অর্থাৎ সেক্সুয়াল গুনাহ থাকি, সেক্সুয়াল গুনাহ থাকি নিজর হেফাজত করে। অত্যন্ত গুরুত্বপূর্ণ কথা, আমার যুবক ভাই অকল ধ্যান দিয়া শুনো, এবং আমার গার্জেন যারা ইখানো, প্যারেন্টস, মা বাবা, তান তানরেও কইয়ার। আল্লাহর রসুল আলাইহিস সালাতু ওয়াস সালামে ফরমাইছইন, "মান ইয়াদমান লি মা বাইনা লিহিয়াইহি ওয়া মা বাইনা রিজলাইহি আদমান লাহুল জান্নাহ", আও কামা ক্বালা আলাইহিস সালাতু ওয়াস সালাম। যে মানুষে তার এই দুইও ডাড়র মাঝখান, ও হাড্ডির নাম অইলো ডাড়, এই ডাড়র মাঝখান অর্থাৎ তার মুখ এবং দুইও পাওর মাঝখান অর্থাৎ লজ্জাস্থান। তো যে মানুষে তার এই দুই জিনিসর, দুই অঙ্গর হেফাজতর গ্যারান্টি দিবো, আল্লাহর রসুলে ফরমাইতরা, "আদমান লাহুল জান্নাহ", আমি তারে জন্নতর গ্যারান্টি দিমু। সুবহানাল্লাহ। এতে বুঝা গেল যে মুখর হেফাজত, লজ্জাস্থানর হেফাজত অত সহজ নায়। কারণ অত সহজ যদি অইতো, ই কামর উপরে জন্নতর গ্যারান্টি দিলা না অনে। নিশ্চয়ই ই কাজ কঠিন। মুখর ব্যাপারে আমি পরে আলোচনা করমু। লজ্জাস্থানর গুনাহ থাকি বাঁচা বহুত কঠিন, সেক্সুয়াল গুনাহ। আল্লাহ তাআলায় প্রত্যেক নর এবং নারীর ভিতরে সেক্সুয়াল ডিজায়ার, যৌন কামনা ইটা দিয়া রাখছইন এবং ইটা ন্যাচারাল। ই কামনা থাকা ইটা কুনু ভুল নায়, ইটা ন্যাচারাল, ইটা রইতো। ইটা না থাকা অইলো গিয়া বেমার, ইটা থাকা বালা। ইটা যদি না থাকে, ইলাজ করানি লাগবো, ট্রিটমেন্ট করানি লাগবো। ইটা রইতো। অ্যাট্রাকশন, প্রত্যেক ছেলের মেয়ের প্রতি অ্যাট্রাকশন থাকে, প্রত্যেক মেয়ের ছেলের প্রতি অ্যাট্রাকশন থাকে। এবং ইটা, এই যে অ্যাট্রাকশন এবং এই যে একজনে আরেকজনর চাহিদা, ইটা পুরা করার লাগি আল্লাহ তাআলায় হালাল রাস্তা দিয়া দিছইন, ইটা অইলো নিকাহ, শাদি করা, বিয়া করা, বিয়া করিয়া নিজর সেই চাহিদারে পূর্ণ করো। কিন্তু বিয়ার আগ পর্যন্ত কুনু মেয়ের দিকে চউখ উঠাইয়া দেখাও জায়েজ নায়। গের মাহরাম কেউরর লগে সম্পর্ক, বন্ধুত্ব, এগুলা জায়েজ নায়। আমার দোস্ত অকল, আমার যুবক ভাই অকল, যদি প্রকৃত মুমিন অইতে অয়, আমার বইন অকলরে কইয়ার, আমার ভাই অকলরে কইয়ার, নিজর যৌবনর হেফাজত করো। বর্তমান সময়ে যুবক এবং যুবতীর লাগি সবচেয়ে বড় চ্যালেঞ্জিং যে ম্যাটার, ইটা অইলো নিজর যৌবনর হেফাজত। অধিকাংশ যুবক এবং যুবতী নিজর যৌবনর হেফাজত করতা পাররা না। শয়তানর ধুকাত আই যাইতরা, অসৎ সঙ্গ, খারাপ বন্ধু, খারাপ দুস্ত অকলর ধুকাত আইতরা, খারাপ বন্ধু অকলর প্ররোচনার মধ্যে পড়িয়া নিজর পড়াশুনাও নষ্ট কররা, মা বাবার সুনাম এবং ইজ্জতও নষ্ট কররা, আল্লাহ, আল্লার রসুলরেও নারাজ কররা। আমার দুস্ত অকল, আমার যুবক যুবতী, আমার ভাই বইন অকল, আমি অনুরোধ করিয়ার, প্রথমে নিজর অবস্থানটা বুঝো, নিজর অবস্থান বুঝো, যেন আমি কেনে কুনু মেয়ের লাগি পাগল অই যাইতাম, বা মেয়ে তার অবস্থান বুঝউক, যেন আমি কেনে কুনু ছেলের লাগি পাগল অইতাম। আল্লাহ তাআলায় ওটার লাগি দিছইন নি যেন কুনু মেয়ের ঘরে অইয়া আমি ঘুরিতাম আর কুনু ছেলের লাগি আমি পাগল অইতাম, ওটার লাগি আল্লায় দুনিয়াত দিছইন নি? আল্লাহ তাআলায় তো দুনিয়াত দিছইন তান গুলামি করতাম, তান কথা মতো চলতাম। এবং হুকুম করছইন আমরারে, "قل للمؤمنين يغضوا من أبصارهم।" হে নবী, আপনে মুমিনিন অকলরে কই দেইন, পুরুষ অকলরে কই দেইন যে তুমি তাইন তুমাতান নজররে নিচে রাখিও, দৃষ্টি নিচে রাখিও। আর "قل للمؤمنات يغضضن من أبصارهن।" হে নবী, আপনে মুমিন স্ত্রী অকলরে, নারী অকলরে কই দেইন যে "يغضضن من أبصارهن", তুমি তাইন তুমাতানও দৃষ্টি অকল নিচে রাখো। ওটার নাম অইলো ইসলাম। আল্লাহ তাআলায় আমরারে সহজ রাস্তা দেখাইয়া দিছইন যে তুমি তুমার ইজ্জতর হেফাজত করো, তুমার যৌবনর হেফাজত করো, এবং তুমার যে ডিজায়ার, তুমার যে সেক্সুয়াল ডিজায়ার, ইটা ফুলফিল করার লাগি আল্লায় রাস্তা দিয়া দিছইন, নিকাহ করো। তখন আমি গার্জিয়ান অকলরে কই, আর মা বাবা অকল যারা আছো, আপনার ছেলে এবং মেয়ে যখন বিবাহর বয়স অই যাইবো, তাড়াতাড়ি নিকাহ দিবা। সরকারি মতে বয়স অই গেলে তাড়াতাড়ি নিকাহ দিবা, মোটেও দেরি করবা না। সমাজো যে প্রচলন আছে দেরিতে বিয়া দেওয়া, এই দেরিতে বিয়া দেওয়া একটা বড় কারণ অইলো আমরার যুবক এবং যুবতী অকলর মধ্যে অবৈধ সম্পর্কের একটা বড় কারণ। এবং হাদিসর মধ্যে বড় ধরনের ধমকি আইছে যে আপনে যদি আপনার ছেলে বা মেয়েরারে বিয়া দেইন না সময়, এবং আপনার বিয়া না দেওয়ার কারণে তারার মধ্যে তো সেক্সুয়াল ডিজায়ার থাকবো, তারা কিতা করে? তারার ডিজায়ারটারে ভুল রাস্তায় ফুলফিল করে। আপনে বিয়া দিয়া দিতরা না, তা অইলে দোষী শুধু তারা অইতা নায়, আপনে মা বাবা গার্জিয়ান আপনারাও দোষী অইবা। তাই আমার বুজুর্গ অকল, যত প্যারেন্টস, যত গার্জিয়ান ইকানো আছইন, আমি অনুরোধ করমু যে আপনারারও ইটা দায়িত্ব যে নিজর ছেলেমেয়েরারে তাড়াতাড়ি বিয়া দেওয়া। এবং ইটাও আপনারার দায়িত্ব, ছেলেমেয়েরা যখন বালিগ অইবো, তারারে তারার যৌবন সম্পর্কে বুঝানি। নিজে বুঝাইন, নিজে পারইন না, যেইন বুঝাইতা পারবা, অলা কুনু আলিম, অলা কুনু মুরব্বি, অলা কুনু শেখর গেছে লইয়া যাইন। যাইন অন্তত তারারে তারার যৌবন সম্পর্কে বুঝাইতা পারইন। যেন এখন যে তুমার বয়স, তুমার মাথার মধ্যে অউ চিন্তা আইবো, তুমার অন্তরর মধ্যে এই ফিলিংস আইবো, কিন্তু তুমি এই চিন্তা এবং এই ফিলিংসর মধ্যে মগ্ন অইতায় না। তুমি এই সময় কিতা করো? হয়তো তুমার স্টাডির মধ্যে ব্যস্ত থাকো, নতুবা আল্লাহ আল্লাহ করো, জিকির করো, তিলাওয়াত করো, নমাজ পড়ো, মুরাকাবা করো। তো যখন কুনু যুবকে তার যৌবন অবস্থার মধ্যে নিজর ইজ্জতর হেফাজত করবো, সেক্সুয়াল গুনা থাকি এবং ইবাদতর মধ্যে মগ্ন রইবো, আল্লাহর হুকুম মোতাবিক চলবো। আল্লাহর রসুল আলাইহিস সালাতু ওয়াস সালামে এক হাদিসর মধ্যে ফরমাইতরা, "وشاب نشأ في عبادة ربه", সেই যুবক যে তার যৌবন অবস্থায় কিলা বড় অইছে আল্লাহর ইবাদত করিয়া, আল্লাহর গুলামি করিয়া, আল্লাহর হুকুম মোতাবিক চলিয়া, মন ইচ্ছা মতো চলছে না, যৌবন অবস্থা থাকি আল্লাহর গুলামি করের, আল্লাহর ইবাদত করের। তো আল্লাহর রসুল আলাইহিস সালাতু ওয়াস সালামে ফরমাইতরা, এই যুবকরে আল্লাহ তাআলা কিয়ামতর দিন, যেদিন কুনু ছায়া থাকতো নায়, এবং সূর্য 1 মাইল উপরে আই যাইবো এবং চূড়ান্ত গরম অইবো, কুনু ছায়া থাকতো নায়, সেই যুবক, যে যুবকে তার যৌবন অবস্থা থাকি আল্লাহর ইবাদত শুরু করছে, আল্লাহর রসুল আলাইহিস সালাতু ওয়াস সালামে ফরমাইতরা, সেই কিয়ামতের দিন আল্লাহ তাআলায় তান আরশর ছায়ার তলে জাগা দিবা। সুবহানাল্লাহ। তো আমার দোস্ত অকল, আমার যুবক ভাই অকল, আমরা আমরার অবস্থান, আমরার মর্যাদা বুঝতাম। আমার মা বইন অকল, আমার বইন অকলরে কইয়ার, আমরা আমরার মর্যাদা, আমরার ডিগনিটি ইটা বুঝতাম। আমরার যৌবন, ইগুলা আমরার ইজ্জত, ইটা আমানত, ইটা কুনু ছেলের আতো আমরা তুলিয়া দিতাম না। কুনু ছেলের বাইকর পিছনে উঠি আমরা ঘুরিতাম না, কুনু ছেলের লগে রাইত আমরা চ্যাট করতাম না, কুনু ছেলের কারণে আমার জীবন, আমার মা বাবার সম্মান, ইগুলারে যাতে আমরা নষ্ট না করি। এই কথা আমরা সব সময় ধ্যান রাখতাম। ইটা আমানত আল্লাহর তরফ থাকি। আমার যুবক অকল, আমি অনুরোধ করিয়ার, নিজর মাইন্ডসেটরে চেঞ্জ করো, নিজর জীবনর লক্ষ্য এবং উদ্দেশ্য বুঝো এবং সেই হিসাবে নিজর জীবনরে গঠন করো, উত্তম আদর্শ জীবনরে গঠন করো। দেখবায়, দুনিয়াতও সফল অইবায়, আখেরাতও সফল অইবায়। কুনু মেয়েরে বাইকো করি ঘুরাইয়া কুনু ফুয়া, কুনু ছেলে সফল অইছে না, আর কুনু মেয়েও কুনু ছেলের বাইকো করি, বাইকর পিছনে ঘুরিয়া, আর হোটেলো গিয়া থাকিয়া, আর পার্কো গিয়া আড্ডা ইয়ার্কি মারিয়া, আর রাইত মোবাইলো চ্যাট করিয়া কুনু মেয়েও কুনুদিন সফল অইছে না। সফলতা ইটার মাঝে নাই। সফলতা আল্লাহর ইবাদতর মধ্যে, আল্লাহর জিক্রর মধ্যে, নিজরে যোগ্য বানানির মধ্যে। আমার দোস্ত অকল, আমার যুবক ভাই অকল, তো আল্লাহ তাআলায় ফরমাইতরা, প্রকৃত মুমিনর আলামত, নিশানি, গুণ অইলো, "ওয়াল্লাযীনা হুম লিফুরুজিহিম হাফিজুন।" সেই সমস্ত যুবক যুবতী যারা নিজর লজ্জাস্থানর হেফাজত করে, ইল্লা আলা আজওয়াজিহিম, একমাত্র ইটা ব্যবহার করে নিজর জুড়া অর্থাৎ স্বামী স্ত্রী একে অইন্যর লগে। আও মা মালাকাত আইমানুহুম, সেই দিকে আমি যাইতাম না, ইটার প্রয়োজনও নাই এখন। ফামান ইবতাগা ওয়ারাআ যালিক ফাউলাইকা হুমুল আদুন। স্ত্রী ছাড়া যে অন্যত্র নিজর যৌন ক্ষুধা মিটানির চেষ্টা করবো, আল্লাহ তাআলায় ফরমাইতরা, ফাউলাইকা হুমুল আদুন, এরা সীমা লঙ্ঘনকারী। যার কারণে এই সমস্ত, এই যে ফিলিংস, ডিজায়ার্স, এইগুলা একমাত্র স্ত্রীর লগে, আর কেউর লগে না। তাই আমরা আমরার যৌবনর হেফাজত করতাম, আমরা বয়ফ্রেন্ড গার্লফ্রেন্ড এই রিলেশনশিপর কালচাররে আমরা পরিত্যাগ করতাম। আমরা মা বাবারও ইটা দায়িত্ব যেন আমার ছেলে আমার মেয়েরে আমি স্কুলো পড়াইয়ার, কলেজো পড়াইয়ার, আমার দেখতে লাগবো হে কার লগে সম্পর্ক, কার লগে কথা কয়, কার লগে মোবাইলো চ্যাট করে, ইটা আমরার দায়িত্ব। আমরার দায়িত্ব তারারে বুঝাইতাম যেন তুমি তুমার যৌবনর হেফাজত করো, তুমি কাজো লাগো, তুমি প্রোডাক্টিভ বনো, তুমি সময়র অপচয় করিও না, এগুলা আমরার দায়িত্ব। তো ইটা মুমিনর আরেকটা বৈশিষ্ট্য। এরপরে আল্লাহ সুবহানাহু ওয়া তাআলা ফরমাইতরা, "ওয়াল্লাযীনা হুম লিআমানাতিহিম ওয়া আহদিহিম রাউন।" প্রকৃত মুমিন এরা, যারা তারার আমানত এবং তারার ওয়াদা ওগুলারে হেফাজত করে, ওগুলা পুরা করে। দুইটা কথা কইছইন আল্লায়, একটা অইলো আমানতর হেফাজত, আরো একটা অইলো ওয়াদা পুরা করা। হাদিসর মধ্যে আল্লাহর রসুল আলাইহিস সালাতু ওয়াস সালামে মুনাফিকর কিছু বৈশিষ্ট্য বর্ণনা করছইন, যে মুনাফিকে যখন ওয়াদা করে, ইজা ওয়াআদা আখলাফা, মুনাফিকে যখন ওয়াদা করে তখন ওয়াদার খিলাফ করে। কেউরর গেছ থাকি পয়সা লইলা খরচ, বা কেউররে মিলার লাগি কইলা যেন অমুক সময়, বাদে যখন সময় আইলো mobile switch off, ওয়াদা খিলাফ। আমানত, মুনাফিকর আরেক আলামত অইলো ইজা তুমিনা খানা, যখন কুনু আমানত দেওয়া অয় তখন সেই আমানতো খেয়ানত করে। আমানত মানে কিতা? আমানত মানে দায়িত্ব, রেসপন্সিবিলিটি। খালি পয়সার ব্যাপারে আমানত নায়, পয়সাও আছে, দায়িত্বও আছে। যেমন আপনে মসজিদর প্রেসিডেন্ট বা সেক্রেটারি বা ক্যাশিয়ার বনি গেলা, ঈদগার ক্যাশিয়ার বনি গেলা, আর মসজিদর পয়সা আপনার কাছে জমাইল আছে, ইটা অইলো আমানত, ইটা আপনে ছইতাও পারতা নায়। আপনে কিতা করলা, অগু নিয়া বিজনেসো ইনভেস্ট করি দিলা। আমানত যেটা, ইটা আপনে ছইতাও পারতা নায়। আর আমরার সমাজো কিতা ওটা দি বিজনেস করা চলে। মাদ্রাসার পয়সা, মুহতমিম সাবে মাদ্রাসার পয়সা উঠাইতরা, আর উঠাইয়া কিতা কররা, এগুন ব্যাংকর অ্যাকাউন্টো জমা করতা, এগুন দি বিজনেস চলে। এগুলা আমানত, আমানত যেগুলা, এগুলা আমানত as it is রইতো, এগুলাত আপনে কুনু হেরফের করতা পারতা নায়। যেন আমার জরুরত পড়ছে, অন থাকি বাক্স থাকি মসজিদর 2000 টেকা নিলাম গিয়া, আর বাদে খাইলা নিয়া রাখি দিলাম, আমানত ইটা চলে না। আমানত, আমানত। আজকে সবচেয়ে বেশি আমানতো খেয়ানত অয়। এই রাস্তার স্কিম যেগুলা, এগুলা কিতা আমানত? ইন্দিরা আবাসর স্কিম যেগুলা, আমানত। মিড ডে মিলর স্কিম যেগুলা, আমানত। সরকারি যত স্কিম আছে, সবগুলা আমানত। আমরা খেয়ানত করি। এমনকি যেগুলা আমরার দায়িত্ব, কেউ টিচার, কেউ পুলিশ অফিসার, কেউ আরো কিতার অফিসার, তার যে দায়িত্ব আছে, সেই দায়িত্বরে পালন করা আমানত। আর দায়িত্ব যদি পালন করে না, তে ইটা অইবো খেয়ানত, মুনাফিকর আলামত। তো মুমিনর আলামত, মুমিনর গুণ অইলো গিয়া সে নিজর দায়িত্বরে পালন করে, আমানতর হেফাজত করে, আমানতো খেয়ানত করে না, আর ওয়াদা করলে ওয়াদারে পুরা করে। ইটা অইলো মুমিনর বৈশিষ্ট্য, মুমিনর গুণ। আর যেইটা করতো নায়, আল্লার রসুল আলাইহিস সালাতু ওয়াস সালামে তারে ফরমাইছইন সে মুনাফিক। আমার দুস্ত অকল, বুজুর্গ অকল, এই গুণাবলী, এই বৈশিষ্ট্যগুলা আমরার ভিতরে ফুটাইয়া তুলার চেষ্টা করতাম। এরপরে আবার আল্লাহ সুবহানাহু ওয়া তাআলা ফরমাইতরা, "ওয়াল্লাযীনা হুম আলা সালাওয়াতিহিম ইউহাফিজুন", যারা তারার নমাজর পাবন্দি করে, পাবন্দির সাথে নমাজ পড়ে, দাইমি নমাজ পড়ে, নমাজ গুরুত্ব সহকারে পড়ে, নমাজ কুনুদিন ছাড়ে না, এরার ব্যাপারে ফরমাইতরা, "উলাইকা হুমুল ওয়ারিসুন।" এই বৈশিষ্ট্যগুলা যদি আপনার ভিতরে আয়, তা অইলে গিয়া আপনে ওয়ারিস অইবা। কিওর ওয়ারিস? আল্লাযীনা ইয়ারিসুনাল ফিরদাউস, জান্নাতুল ফিরদাউসর ওয়ারিস। সুবহানাল্লাহ। এই বৈশিষ্ট্যগুলো যদি আপনার কাছে থাকে, আপনে জান্নাতুল ফিরদাউস নসিব অইবো। হুম ফিহা খালিদুন, আর ইখানো চিরজীবন থাকবা। আমার দুস্ত অকল, আমার বুজুর্গ অকল, এগুলা অইলো কিছু ইমানর আলামত, ইমানর খুবি, ইমানর বৈশিষ্ট্য অকল। এইগুলা আমরার ভিতরে ফুটাইয়া তুলার চেষ্টা করতাম। করমুনি কউক্কা? জি, ইনশাআল্লাহ। তো আমি আগে কইছলাম, 1 নম্বর, আখেরাতর উপরে আপনার ইমান মজবুত অইতো। এরপরে অউ আরো কিছু বৈশিষ্ট্য বর্ণনা করছি, এরপরে আরো বৈশিষ্ট্য আছে, ইতার শেষ নাই, অনেক আছে। যেমন হাদিসর মধ্যে আছে, আল্লাহ, আল্লার রসুলর মহব্বত, আমরার নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের অনুসরণ, ইটাও কিতা? ইটাও আমরার ইমানের অংশ। নবীর অনুসরণ করতে লাগবো, নবীর মহব্বত অর্জন করতে লাগবো, ভালোবাসা অর্জন করতে লাগবো। নবীর মহব্বত যদি থাকে না, আমরার ইমান কমপ্লিট নায়, পরিপূর্ণ নায়। আল্লার রসুল আলাইহিস সালাতু ওয়াস সালামে ফরমাইতরা, "লা ইউমিনু আহাদুকুম হাত্তা আকুনা আহাব্বা ইলাইহি মিন ওয়ালিদিহি ওয়া ওয়ালাদিহি ওয়ান নাসি আজমাইন", আও কামা ক্বালা আলাইহিস সালাতু ওয়াস সালাম। তুমাতানোর মধ্যে কেউ পরিপূর্ণ মুমিন নায়, যতক্ষণ না পর্যন্ত আমি তুমার মা বাপ থাকি, তুমার ছেলে মেয়ে থাকি এবং সারা মানুষ থাকি আমি যত সময় না প্রিয় অই যাইমু। নবী সবচেয়ে বেশি মায়ার অইতে লাগবো, নবীর লগে সবচেয়ে বেশি মায়া অইতে লাগবো, এমনকি নিজর জান থাকি। হযরতে উমর রাদিয়াল্লাহু তাআলা আনহুয়ে একবার আল্লার রসুল আলাইহিস সালাতু ওয়াস সালামরে ফরমাইলা যে, "ইয়া রাসূলুল্লাহ, আমি তো আপনারে সব কিচ্ছু থাকি বেশি মায়া করি, হ্যাঁ, একমাত্র আমার জান, অর্থাৎ আমার জান ছাড়া বাকি সব থাকি বেশি মায়া করি। অর্থাৎ 1 নম্বরে আমার জানর লগে সবচেয়ে বেশি মায়া, এরপরে আপনার লগে মায়া।" আল্লার রসুল আলাইহিস সালাতু ওয়াস সালামে ফরমাইলা, "আবু, ইমান কমপ্লিট অইছে না, আবু, কমপ্লিট অইছে না।" অউ থুড়া সময় দম লইলা, থুড়া দিলর দিকে তওয়াজ্জু দিলা, আর এর বাদে হযরতে উমরে ফরমাইলা যে, "ইয়া রাসূলুল্লাহ, এখন আপনার লগে আমার জান থাকিও বেশি মায়া, আমার জান থাকিও আপনার লগে আমি বেশি মায়া করি, সব কিচ্ছু থাকি, ইভেন আমার জান থাকিও আপনার লগে বেশি মায়া করি।" অউ আল্লার রসুল আলাইহিস সালাতু ওয়াস সালামে ফরমাইলা, "আল আন ইয়া উমর, অউ এখন তুমার ইমান কমপ্লিট অইছে।" তো আমরারও নবীর লগে সবচেয়ে বেশি মায়া মহব্বত আমরার অন্তরো থাকতে লাগবো। আর নবীর মায়া এবং মহব্বত, ইটা খালি মুখে কইলে অইতো নায়, মহব্বতর তাকাজা অইলো অনুসরণ। আল্লাহ তাআলায় ফরমাইতরা, "কুল ইন কুনতুম তুহিব্বুনাল্লাহ ফাত্তাবিউনি ইউহবিবকুমুল্লাহ।" যদি আল্লার মায়ার বনতে চাও, হে নবী, আপনে জানাই দেইন, "ইন কুনতুম তুহিব্বুনাল্লাহ", যদি তুমিতাইন আল্লার মায়ার বনতে চাও, তো ফাত্তাবিউনি, আমারে অনুসরণ করো। ইউহবিবকুমুল্লাহ, তুমিতাইন আল্লার মায়ার বনি যাইবায়, আল্লায় তুমাতানরে মায়ার বানাইলাইবা। আল্লাহ তাআলায় ফরমাইতরা, "ইয়া আইয়ুহাল্লাযীনা আমানু আতিউল্লাহ ওয়া আতিউর রাসূল।" হে ইমানদার অকল, আল্লাহর অনুসরণ করো, আল্লাহর রসুলর অনুসরণ করো। তো যেভাবে আল্লাহর অনুসরণ করা ফরজ, আল্লাহর রসুলর অনুসরণ করা ফরজ। তো জীবনর মধ্যে আল্লাহর অনুসরণ লইয়াও, আল্লাহর রসুলর অনুসরণ লইয়াও নিজরে বালা মানুষ হিসাবে গড়িয়া তুলো। ওটা অইলো উত্তম জীবন, ওটা অইলো পরিপূর্ণ ইমান, ওটা অইলো ইমানদারি। যদি আমরা নিজরে বালা মানুষ বানাইতাম পারি, ওটাউ আমরার দুনিয়ারও কামিয়াবি, আখেরাতরও কামিয়াবি। ওটার নাম অইলো ইসলাম, আল্লাহর গোলামির মধ্যে জীবন অতিবাহিত করা, নিজরে বালা মানুষ বানানি, নিজর মধ্যে উত্তম চরিত্র গড়িয়া তুলা। যদি তুড়াতুড়ি নমাজ পড়িলাইন, চরিত্র বালা থাকে না, মাত কথা বালা থাকে না, মুখর ভাষা বালা থাকে না, মানরে গালি দিয়া কথা কইন, মানরে কটাক্ষ করিয়া কথা কইন, মানর গিবত করইন, মানর লগে ধুকা দেইন, মিছা মাতইন, তা অইলে আপনার ইতা ইবাদত কাজো লাগতো নায়। আপনার অন্তরো যদি হিংসা থাকে, অহংকার থাকে, বড়ত্ব থাকে, অন্যর প্রতি বিদ্বেষ, নফরত এবং অন্যর প্রতি নফরত থাকে, তা অইলে আপনার ইবাদত কাজো লাগতো নায়। এক হাদিসর মধ্যে আছে যে হিংসার দ্বারা আপনার আমল অলা নষ্ট অয়, যেলা আগুনে লাকড়িরে জ্বালাইলায়। আগুনে যেলা লাকড়িরে জ্বালাইলায়, হিংসায় আপনার আমল অলা নষ্ট করি দেয়। অন্য হাদিসর মধ্যে আছে যে মুসলমানর একে অন্যর যে ঝগড়া বিবাদ, ইগুলায় কিতা করে? ইগুলায় দ্বীনরে ধ্বংস করি দেয়, দ্বীনরে হলক করিলায়, অর্থাৎ দ্বীনরে ধ্বংস করি দেয়। অর্থাৎ যারা, যে মুসলমান অকলে নিজর মধ্যে দুনিয়ার কারণে ঝগড়া ফসাদ করইন, বিবাদ করইন, জমিন লইয়াও, কারো কিচ্ছু লইয়াও, এবং মুসালাহত করইন না, সন্ধির মধ্যে আইন না, কম্প্রোমাইজর মধ্যে আইন না, খালি ঝগড়াত থাকইন, ঝগড়া লাগানিত থাকইন, এরা কিতা নায়? আল্লাহর রসুলর ভাষ্য মতে এরা দ্বীনদার নায়। চাহে লম্বা কুর্তা লাগাইল থাকতো পারে, চাহে দাড়ি টুপি থাকতো পারে, চাহে মসজিদর প্রেসিডেন্ট সেক্রেটারি অইতা পারইন, কিন্তু যদি এই ধরনর খাসলত থাকে, আল্লাহর রসুলে ফরমাইতরা, এরার কিতা নায়, এরার ই ঝগড়া কিতা করবো, দ্বীনরে ধ্বংস করি লইবো, অর্থাৎ এরা দ্বীনদার অইতা নায়। তাই দুস্ত অকল, বুজুর্গ অকল, প্রকৃত মুমিন বনতাম, আমরার ভিতরে এই কোয়ালিটিসগুলা গড়িয়া তুলতাম, এই বৈশিষ্ট্য, এই সিফাতগুলা গড়িয়া তুলতাম, তখন প্রকৃত মুমিন অইমু। তাই মিছা মাতা ছাড়ইন, চুরি ছাড়ইন, ধুকা দেওয়া ছাড়ইন, অন্যর গিবত করা ছাড়ইন, অন্যর লগে নফরত ছাড়ইন, হিংসা বিদ্বেষ ছাড়ইন, অহংকার ছাড়ইন, মানষরে ইনসাল্ট করা ছাড়ইন, মানষরে বেইজ্জত করা ছাড়ইন, ওয়াদার খিলাফি করা ছাড়ইন, মানষর লগে ভালোভাবে কথা কইন, উত্তম চরিত্র বানইন, বড়র ইজ্জত করইন, ছোটর লগে মায়া করইন, মা বাবার সেবা করইন, এক মুসলমান আরক মুসলমানরে ভাই ভাই হিসাবে দেখইন। কেউরে কোনোদিন ইনসাল্ট এবং বেইজ্জত করবা না, বরং মুসলমানর দোষ লুকাইয়া রাখার চেষ্টা করবা। আল্লাহর রসুলে ফরমাইতরা, "মান সাতারা মুসলিমান সাতারাহুল্লাহু ফিদ দুনিয়া ওয়াল আখিরা।" যে মুসলমানর দোষ লুকাইয়া রাখবো, আল্লাহ তাআলা দুনিয়া ও আখিরাতো তার দোষ লুকাইয়া রাখবা। সুবহানাল্লাহ। ওটার নাম অইলো দ্বীন। আদ-দীনুন নাসিহা, দ্বীন অর্থ অইলো শুভকামনা করার নাম। আপনে মানষর ভালাই চাইতা। আপনে যদি মুসলমান, আপনে যদি দ্বীনদার, তে অন্যর ব্যাপারে আপনে ভালাই চাইবা। আর আপনে যদি অন্যর ভালাই চাইতা পারইন না, অন্যর ভালা দেখতা পারইন না, আপনে হাজারো নমাজি অইযাইন, আর হাজারো লম্বা কুর্তা আপনার থাকউক, আর লম্বা তসবি আপনার আতো থাকউক, আল্লাহর রসুলর কথা মতে আপনে দ্বীনদার নায়। দ্বীন অইলো আন-নাসিহা, শুভকামনা করার নাম, অন্যর খেরখাই করার নাম, অন্যর ভালাই চাওয়ার নাম। তো এই কোয়ালিটিস, এই বৈশিষ্ট্যগুলা নিজর মধ্যে গড়িয়া তুলইন। আর যদি এই বৈশিষ্ট্যগুলা থাকে না, জীবনো ভুল অইছে, তওবা করইন। আল্লাহ তাআলা ফরমাইতরা, "ইয়া আইয়ুহাল্লাযিনা আমানু তুবু ইলাল্লাহ তাওবাতান নাসুহা।" ইমানদার অকল, তুমিতাইন আল্লাহর দিকে প্রত্যাবর্তন করো, তওবা করো, নিজরে বদলাও, আল্লাহর কাছে মাফ চাও, আল্লায় মাফ, "ইস্তাগফিরু রাব্বাকুম ইন্নাহু কানা গাফফারা।" তুমিতাইন তুমাতান প্রতিপালকর কাছে মাফ চাও, ক্ষমা চাও, আল্লায় ক্ষমা করিয়া দিবা। আমার দুস্ত অকল, আমার বুজুর্গ অকল, আমরার জীবনো অনেক ভুল অইছে, ত্রুটি অইছে, দোষ অইছে, যেটা অইবার অইগেছে, এখন থাকি, এই মুহূর্ত থাকি নিজর জীবনরে পরিবর্তন করইন, নিজরে সংশোধন করইন, নিজরে আল্লাহর সামনে নিজরে পেশ করইন, আর কান্দইন যেন, "আল্লাহ, যে গুনা অইছে, আমরা মাফ চাইয়ার, অন্তরর গুনা, মুখর গুনা, চউখর গুনা, শরমগার গুনা, লজ্জাস্থানর গুনা, সব গুনা থাকি তওবা করিয়ার।" আল্লাহর কাছে কান্দইন এবং নিজরে সংশোধন করইন, অবশ্যই আল্লায় মাফ করি দিবা। আমি আর কথা দীর্ঘ করিয়ার না, আমার সময়ও শেষ অইগেছে এবং খুব ক্লান্ত অইগেছি আমি আলোচনা করিয়া, আর দীর্ঘ করতাম নায়। আল্লাহ তাআলা কওয়া হুনা থাকি বেশি আমল করার তৌফিক দান করউক্কা। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। জি। দোয়া। اللهم آمين. الحمد لله رب العالمين، اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وبارك وسلم. اللهم لك الحمد كما ينبغي لجلال وجهك وعظيم سلطانك. اللهم لك الحمد كله ولك الشكر كله وإليك يرجع الأمر كله. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا فاغفر لنا ذنوبنا وكفر عنا سيئاتنا وتوفنا مع الأبرار. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا أتمم لنا نورنا واغفر لنا إنك على كل شيء قدير. يا حي يا قيوم برحمتك نستغيث، أصلح لنا شأننا كله ولا تكلنا إلى أنفسنا طرفة عين. اللهم أصلح لنا ديننا الذي هو عصمة أمرنا، وأصلح لنا دنيانا التي فيها معاشنا، وأصلح لنا آخرتنا التي إليها معادنا، واجعل الحياة زيادة لنا في كل خير، واجعل الموت راحة لنا من كل شر. ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া আকরামাল আকরামিন, রব্বে করিম, ও মাওলায় করিম, আল্লাহ, ই মজলিসো আমরার হাজির অওয়ারে তুমি কবুল ফরমাও। আল্লাহ, আমরারে মাফ করিয়া দেও। আল্লাহ, আমরার ভিতরে অনেক দোষ ত্রুটি ভুল আছে আল্লাহ। আল্লাহ, অনেক কিছু জানিয়াও করছি, আর অনেক কিছু আনা জানিয়াও করছি। আল্লাহ, আমরা তো কামিল মুমিন অইতাম পারছি না, কামিল মুসলমান অইতাম পারছি না। আল্লাহ, আমরা তওবা করিয়ার, আল্লাহ, তওবা করিয়ার, আমরারে মাফ করি দেও, আমরার দোষ ত্রুটি গুনারে তুমি মাফ করিয়া দেও, আর আমরারে পরিবর্তন করিয়া দেও, আমরারে পরিবর্তন করিয়া দেও, আমরার সংশোধন করিয়া দেও, আমরারে সংশোধন করিয়া দেও, আমরারে বালা বানাইয়া দেও, আমরারে ওলা বনবার তৌফিক দেও, যেলা আমরা বনলে তুমি রাজি আর খুশ থাকবায়, ওলা চলবার তৌফিক দেও, যেলা আমরা চললে তুমি রাজি আর খুশ থাকবায়। ও রব্বে করিম, আমরার যুবক অকলরে দিনদার বানাইয়া দেও, তারার যৌবনর হেফাজত করার তুমি তৌফিক দেও। আল্লাহ, আমরা সবরে সব ধরনর গুনাহ থাকি তুমি বাঁচাইয়া রাখিও আল্লাহ। আল্লাহ, তুমার মায়ার নজর একবার ঢালি দেও। আল্লাহ, তুমার কাছে ভিক্ষা খুঁজিয়ার আল্লাহ। আল্লাহ, আমরা রাইতকুর ফকির অকল আল্লাহ, তুমার কাছে ভিক্ষা খুঁজিয়ার আল্লাহ। রহমতর ভিক দিলাও আল্লাহ, মাগফিরতর ভিক দিলাও আল্লাহ। এই এলাকার মধ্যে খের ও বরকত নাজিল ফরমাও। এই এলাকার মুর্দেগান অকলরে মাফ করিয়া দেও। এই এলাকার বেমারি আজারি অকলর বেমার আজার শিফা আতা ফরমাও। আল্লাহ, এই এলাকার বাচ্চা বাচ্চিন্তরে জেহনে জাকি আর ফহমে কামিল আতা ফরমাও। আল্লাহ, এই এলাকার মানুষর রুজি রোজগারর মধ্যে বরকত দেও, হালাল রুজির তৌফিক দেও, হারাম থাকি বাঁচিয়া রইবার তৌফিক দেও। আল্লাহ, ইয়া আরহামার রাহিমিন, আমরার তরফ থাকি লক্ষ কোটি সালাত আর সালাম তুমার হাবিবর খিদমতো পৌঁছাইয়া দেও। ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. وصلى الله تعالى على خير خلقه محمد وعلى آله وصحبه أجمعين. آمين.